มีสาหน่วยใหญ่ไว้จักหน่วยก็ดีครับผม สามารถกักเก็บน้ำได้ตลอดทั้งปี แล้วก็หว่านแหกินปลา ปลาอยู่เนาะครับ ปลาบ่หนี คันสาหน่วยใหญ่แล้วก็น้ำหลาย มีปลากินตลอดทั้งปีครับ เลี้ยงไปเลย บ่มีหนี เพราะว่าน้ำหลาย หน้าแล้งบ่บกครับ บ่มีบก กินปลาได้ทั้งปีครับ สาหน่วยใหญ่ก็ดีแบบนี้ครับ พอขุดไว้นะครับเนาะ ผู้มีที่หลายๆ มันดี กักเก็บน้ำได้ทั้งปี เลี้ยงงัวครับ มีน้ำกินตลอดปี บ่ต้องยากขุดบ่อ บ่ต้องยากเจาะบาดาลเนาะ ปล่อยปลาไว้ ยามปีใหม่สงกรานต์ครับ พี่น้องมาตุ้มโฮมกันกินปลา หว่านแหกันกินปลา ดีจั่งซี้ครับ สาใหญ่ ไผมีพื้นที่หลายก็พอขุดไว้อยู่ครับ จักบ่อ เลี้ยงปลาไปกินสังสรรค์กัน นำเทศกาล กินกับครอบครัวเนาะ สุดยอดครับ